ए हाउसवाइफ नेवर गेट हॉलीडे। मॉर्निंग से रात तक बस रेस्पॉन्सिबिलिटीज बट फिर भी स्माइल के साथ हर दिन नया स्टार्ट होता है। आज का दिन मेरा कैसा था चले मेरे साथ पूरा ব্লগ দেখিয়ে। প্রথমে ফ্রেশ হয়ে সকালের ছোট ছোট কাজগুলো একের পর এক শেষ করলাম। डे की बिगिनिंग ही इतनी बिजी होता है, कब टाइम निकल जाती है पता ही नहीं चलता। তারপর বাচ্চাদেরকে স্কুলের জন্য রেডি করে দিলাম, তাদেরকে নাস্তা খাইয়ে ব্যাগ গুছিয়ে ভালোবাসা আর দোয়া দিয়ে স্কুলে পাঠিয়ে দিলাম। बच्चों को स्कूल भेजने के बाद थोड़ा सा सुकून मिलता है, लेकिन असली काम तो उसके बाद निकल आते हैं। एरपोर बाजारेर सब खरचगुली आलादा आलादा करे रखलाम। हर घर का बजट संभालना भी एक बहुत बड़ी रिस्पॉन्सिबिलिटी होती है। पैसा बचाना जितना ज़रूरी है उतना ही है ज़रूरी सही प्लानिंग करना। सब किछु गुछिए निये आबार रान्ना शुरू करलाम। आजकेर मेनुते की होबे आर सबाई की खेते पसंद करबे एई सब भेबे रान्ना करते शुरू करलाम। किचन ही घर का हार्ट होता है और प्यार से बनाया हुआ खाना सबसे स्पेशल होता है। রান্না করতে তো অনেক সময় লাগবে, এর মধ্যে আপনাদেরকে একটি রিকোয়েস্ট করব, আমার পেজটি ফলো করবেন, শেয়ার করবেন এবং লাইক করবেন, শেষ পর্যন্ত দেখে যাবেন। ফেসবুকে আমি নতুন, আমাকে হেল্প করা আপনাদের দায়িত্বে পড়ে, তাই আপনাদেরকে রিকোয়েস্ট করছি আমাকে একটু করে ফলো দিয়ে রাখুন। তারপরে রান্নার মধ্যে উঠে উঠে একটু একটু করে ঘরের কাজও সারলাম। ঘরকে গুছানো, ঘর ঝাড়ু দেওয়া, আরও অনেক কিছু তাকে রান্না বসিয়ে গিয়ে সেটাও শেষ করলাম আস্তে আস্তে। কাজ শেষ হতে হতে কখন যে দুপুর হয়ে গেল বুঝতেই পারলাম না। মেয়ে ब्रेक की नाम की कोई चीज़ नहीं होती, सारी थकान दूर हो जाती है। আপনারাও যদি আমার মতো প্রতিদিনই ব্যস্ত থাকে তাহলে কমেন্টে জানাবেন বিজি বাট হ্যাপি। সি ইউ ইন দ্য নেক্সট ব্লগ। টেক কেয়ার, কিপ স্মাইলিং। আজকে এই পর্যন্ত, আল্লাহ হাফিজ।